రేణిగుంటలో జనాన్ని గ్యాస్ కష్టాలు వెంటాడుతున్నాయి. హెచ్పీ సిలిండర్లు బుక్ కాకపోవడంతో ఏజెన్సీల దగ్గరికి క్యూ కడుతున్నారు జనం. అదే సమయంలో వినియోగదారులకు సమాధానం చెప్పలేక ఏజెన్సీ సిబ్బంది ఫోన్లు స్విచ్ ఆఫ్ చేసుకుని పెట్టుకుంటున్నారు. కమర్షియల్ సిలిండర్ సరఫరా నిలిచిపోవడంతో హోటల్ నిర్వాహకులు డొమెస్టిక్ సిలిండర్స్ ని గుట్టు చప్పుడు కాకుండా వాడుతున్నారు. ఈ క్రమంలో కొంతమంది దళారులు డిమాండ్ ని క్యాష్ చేసుకుంటున్నారు. డొమెస్టిక్ సిలిండర్స్ ని బ్లాక్ మార్కెట్ లో అధిక ధరలకు విక్రయిస్తున్నారు. హోటళ్లలో గుట్టు చప్పుడు కాకుండా వాటిని వాడేస్తున్నారు. బ్లాక్ మార్కెట్ ని కట్టడి చేయడానికి ఏజెన్సీలు సిబ్బందిపై ఎప్పటికప్పుడు అధికారులు నిఘా పెడుతున్నప్పటికీ కూడా బ్యాక్ డోర్ నుంచి ఈ తతంగం మొత్తం నడుస్తుంది. ఎక్కడికక్కడ తనిఖీలు నిర్వహిస్తున్నారు. ఏజెన్సీల్లో స్టాక్ పెండింగ్ బుకింగ్లపై కూడా ఆరా తీస్తున్నారు అధికారులు. కృత్రిమమైన కొరత సృష్టిస్తే కఠినమైన చర్యలు తప్పవంటూ హెచ్చరిస్తున్నారు అధికారులు. నీకేమి